對不對？ 你買他一個大人喲。你買嗎？講條故事分大自家聽呢。人生呢，記得記得啊，講其實講Tampalak有鐳講呢，啊，Tampalak人呢，麼个無天意个，你看，啊，Tampalak人呢，麼个無天意，變到Tampalak無鐳啊，麼个都難啊，你看呢？Tampalak橋落了，麼个都難啊，啊，食毋飽都餓死啊！食飽好食啊，無變啊！修仙丹啊，你看看會興無呢？那修仙丹。所講。恁多個，記得。先生坐來呢，看你變化無講。Selamat pagi, siang aku bangun. Bangun, guys. Wah，無變啊，變到什麼這，買paket，我都無行。唉。買摩托車都無，我就看就較很靚，食出10條个啊。行嘛摩托車轉，行嘛無步轉。浸出10條鐳咧，行嘛無步，摩托車轉，就無通叫過了。那朋友，看不朋友該很食呀。我因為這，把我因為了。我們朋友很多了呀。Mutut sama KB bisa ya lah, kau hewa. 𠊎無步是從何，該了從何，從何5隻月了，從何5隻月了，kawan。從何5隻月了，58咩40啊，所死掉啊。所死掉，無必5條半，無必5條半啊。你少了9條半啊！我班朋友个尾很多，攏食10條咧。𠊎減轉來呀，𠊎無落去了，毋會痛腳骨。所以，你每日个人食餐苦，很受氣。以後人个菜就恁少去了啦，自家笑。無道哦。其實家當沙沙都用半個方便咯。有食無？幾多？幾多？食，食，食。先食五條先啦，莫減五分啦，減啊無多必轉。食五條。呀，老實講哎，減啊無多必轉，分你啥看？呀，你無通腳骨啊。你食个好，你年尾啊，年尾啊，有鐳啊。年尾，年尾啊。該係對鐳萬二嘛。有食無食出五條？啊，這個朋友講會食很多籠个。啊，𠊎食10條，也無補轉了，無到不了無補轉。減轉啊，可能半打算。減轉你買个咩吼，半轉你帶回來用，jadi無辦法啦。該Mio M3C，新新个入冷了，新新个入冷。Second，second，你kan kredit啊，入冷了，辦啊？Second个。Tampalak安樂難啊，kawan。自家就之前是嘛，無講了。近近个朋友較會尋自家，你也Tampalak樂難。苦了，無人人敢尋自家。𠊎喊這師傅打球打啷啷个。𠊎喊師傅打球打啷啷个。講有救無？唉。這是真正苦个啊，無騙你兜个啊。啊，無騙你兜个啊，真正苦難个啊，朋友啊。啊，真正苦，真正徼个啊。𠊎問啊，龍清有借無？龍清，龍清有借10點無？龍清，來个咯，來个咯。他一天辣恁好个，借10點个。啊？借10條个，又有借無？大家。恁煩啊，無問題。使無做啊？買東西買五元啊？先包我毋死啊！又叫叫聲者，借10條个。所以嘛，年尾辦啦，年尾，年尾。年尾定个Tampalak呢，講每一個一個啊，呀。再來个kawan。喊𠊎提鐳𠊎乜毋愛个，搞掉。啊，tapi該鳥啥講啊都愛，討个毋愛。啊。啊，看有朋友較真正个tolong𠊎無？無路再講个，再講就會脫个，因為這心情無麼好。啊。無打屁恁狗心了，打屁恁狗心，𠊎心情無麼好个，你知。一聽到會罵啊。就借無借10條个，並且恁白了，佢無到，佢就無補咗。打屁恁狗心會被罵，講話啊，打屁恁狗心个咧，佢就白罵。無借恁呢咧。Kemarin gua kena. 係話借10條係話。係啦，係啦。毋係搭走你山到阿公个，到食了个錢啊。Gerobak sudah laku belum啊，puasa，今好像puasa个，明啊，別在。愛買條七啊，應該買嘛。Tapi無練个啊，佢平時啊，佢个結果細，佢長度有60啊，panjang 60 lebar 81。恁細開。有食無？有食無？有無？你不落食咩？都討，還講愛ngemis-ngemis galang dana，你看毋會。但你敢有啥食呀？都食呀，毋會都galang dana，咩个頭。啊，毋會該用基本Tampalak咧，基本Tampalak咧，幾個生根，呀，馬上幾多人講過去。吼，討Tampalak戶口，基本Tampalak咧，幾個生根生根啊，毋用基本个，kawan个，你要啥錢咩？啊，毋用基本个。今日都啥食咯，毋免咯，毋用記，朋友，啥講話係，你了解咯？有班朋友講話係無算數个，呀，討𠊎戶口个基本个鐳了，呀，pemberikan harapan palsu哈，啊，今日都食毋免咯，𠊎講，分𠊎。啊，啥講話啊，愛有算數生得，無pemberikan harapan palsu呢，講啊，曉人啊，無。叫馬龍咩？少𠊎都無辦，啊，那七八條，算來有七八條又少𠊎無辦。呀，龍啊，七八條你無辦个。𠊎攏愛共你打出來七八條，你無辦个哦。你樣死樣辦个，連你太六轉來，幾年無辦。𠊎就有8年未有，對，6年未有，太六轉到邊啊。呀，馬上後面。啊？啊，𠊎打出來个話，該我再同佢大陸啊，啊，𠊎做太，8月半个，啊，𠊎分佢死路咧，啊，看木咧。分佢8平銀鐳，呀，買腳車分人了个，真到，無辦法，就咁啊，呀，無辦法自家。做你八條條个人了啊，借出七八條鐳，啊，你問𠊎，還做咩？阿強都講啊，个。𠊎自家去收過，好吧？𠊎自家去收過。𠊎也毋會講佢咧，講佢地理無樣咧。𠊎毋會講佢，講佢地理無。Mana mungkin dia pinjam uang kamu lah. 你知𠊎嘴啊，你佮𠊎佮佢也做好近。啊，係啦，係啦。你知𠊎嘴啊，你佮𠊎佮佢也做好近。你都嘛做成自己。啊，係別部都無Tampalak講了，香港阿姐廟下龍，啊，香港Tampalak个，啊，嘛啥係苗下龍無責任食佢啊，kawan。你兜食佢全部𠊎帶出來啊。故所以，你兜會曉得佢每隻，啊，像𠊎鐳咧，切佢鐳啊，佢鐳切𠊎鐳，用那種衰食。你分明啊？像衰食，佢分𠊎个，𠊎食佢啊，乜樣樣啊，sama juga bohong个，佢無辦法个。啊，佢分𠊎，𠊎還繳錢你，你該，啊，留到，留到啊，你會真打出个一隻，食佢啊，食佢分人啊，該又無還𠊎啊，就該分。該無分咩？啊，該無分Tampalak，會分啊？啊，會分還繳錢啊？轉下手食，轉去無辦啊？阿爸佢騙你兜生多呀，佢做麼事，恁樣。佢無做頭路，佢無做事，佢感情苦衷啊。啊？啊，你講啊，台灣啊，這真正正个鐳啊，嗰度真正正个，kawan。啊，毋會像个苗下龍，阿香最都講啊，啊，阿香都講啊。分𠊎鐳，分𠊎鐳，再用那就借轉去，借轉去，就緊無辦法，你時辰个，7年左右有。7年、4年，有，kawan，有加嘛吼，恁樣个人啊。自家會講个，𠊎無嫌幾多年，你知啊，無愛諗法，對毋對？還有隻啊，大仙啊，大仙公啊，呀，食包公基本上把老叫生根，討戶口，一樣个啊，嘿嘿。啊？你去共个朋友講咧，基本个Tampalak鐳，基本个鐳用啊。Tapi無用那咧，討𠊎戶口了啊，討你咧，滿2年啊，來，年零滿2年。啊，尾个鐳無看到佢寄个。Kawan, selalu聽佢寄鐳分𠊎用，分个kawan就問，Tampalak masa-masa有寄鐳分你啊？啊，尾就，哎呀，佢討若戶口無寄鐳分你啊？大舅啊，恁講个啊，你哪相信？你聽狗屁好樣，該狗屁會嘣嘣分哦，朋友。係个，有基本Tampalak鐳用是Tampalak會个Facebook都開了擺朋友个食咯。哎，無問題。你聽佢兜儕講个，講个無無食咧。咁話係講有基本Tampalak鐳用樣講咧，Tampalak毋會共你兜中人食鐳了啊。呀？你聽真真咧，朋友講毋會共中人食鐳了，也毋會共摩托fit當手咯，啊，無鋪當手。該係無了，恁樣。你聽佢兜儕幾擺再講，啊。基本Tampalak鐳用到哩哩該該了。欸，kawan，𠊎感情單來講話了，𠊎也毋免再啊。啊，啊，係啊，佢兜啊，半個人，半個人啊，biasa。Masa有寄鐳分你用無，Tampalak？有寄鐳分你無？啊，討若戶口有寄鐳分你啊？加油，半日買酒啊，係講有寄鐳分你用了。啊，Tampalak免再啊，kawan，有後有terima到這鐳啊。啊。你兜阿妹阿妹啊，在台灣个咧，香港無去南多，或者日本、Kalimantan个朋友家了咧，那毋囉嗦咧，無聽了恁多嘛，無食會。啊，𠊎敢面對啊，你分明啊，𠊎師傅面前个坐等啊，啊，𠊎大仙仙个名，仙名大大粒啊，大大主張个啊，啊。啊，𠊎你太上老君面前个9000年，3000高祖太上老君啊，啊，無面將軍講真真實啊，係你，你普通啊，戶口个人啊咧，有寄鐳分𠊎用啊咧，𠊎 Tampalak，敢面對，面對啊，正啊講話咧，講隻，个道理，人人會寄咩，幾百仙都無寄啊，kawan，kawan。Tapi恁狗心係講，佢基本Tampalak鐳用是Tampalak，毋會當个摩托fit咯，當个布布咯。啊，𠊎恁苦，你當該當你食該食，朋友該食，毋會个，了台灣阿姐食了，講10條了，朋友該，啊，掃了台北啦，這本濕掉了。無愛，弄，無用，分人个阮，食都會驚死哦，無講分自家。分貓攏滅水哇。鐳無辦轉，𠊎以為講騙佢鐳條減命，兩塊一擺。鐳無辦轉自家咧，以為講騙佢鐳。呀，你無辦轉自家，佢吧，也用，你無辦𠊎遐，當當手機吧，講大話啊。啊，自家講話係做中介个，做鄉地做到火仔个。哎呀，這條線沒有啦，講話中介有啦，恁樣啦，中介啊，啊，做鄉火仔个，像你這講話啊，做無家鄉个人樣講話啦，屬於用騙人騙人，啊，毋中介講話啊，講話恁毋中介，恁毋老實啊，原來啦。你分明啊？毋老實啊，講話會騙人騙人个，特別強啊。𠊎enggak bayar-bayar，你講𠊎找人對啲啊？啊，無辦啊。這老難啊，無本事辦啊。啊，講有啲吂有鐳，tapi𠊎無三年个做，吂有鐳辦。佢兜也知，看𠊎該種盡量辦人。啊，買飯買飯分人boss，買水買水分人boss，買飯買飯分人boss。佢兜boss𠊎就全部都無selamat个啊。啊，jadi kan。Boss𠊎人就全部都得行啊嘛，辦路網啊，呀，又分車廠个啊，不大病死个，你分咩boss𠊎啊，全部都得啦，特別，係咪啊？分車廠个啊，啊，不大病死个啊，啊，就，不落病，安樂，食水，安樂，樣呢，啊，你分咩啊？啊，分佢吃飽啊，對咧。啊，boss知𠊎个，全部用去呢，嘿，無騙你，做个後幫一學个啦。啊，食水無安樂啊，啊，打中毒死个，你分咩啊？打中毒死个啦。啊，boss知𠊎，𠊎飯，𠊎水，𠊎哩𠊎該个，啊，全部咧，啥咧，垃圾錢个咧。連該个愛做YouTuber个咧，啥咧YouTuber个鐳咧。買幾百个就說呀，全部無呢，都無selamat个呢。啊，啊，全部有个，打中毒死个，無selamat个呢，kawan。啊。看來YouTuber鐳呀。啊，走酒啊，朋友，買到𠊎毋好啊，apalagi騙到𠊎係，你騙𠊎3年就有冤枉啊。係啊，自家傳子傳孫啊，做人莫騙人。講話分人聽了，還騙你𠊎啊，還有冤枉。騙𠊎無打緊把小禮𠊎啊。無酒一張布咧，佢都起起上啊。Apalagi Facebook都先post𠊎啊，有幹嘛好啊？先講較大尾無好食。該還有，還有切幾隻孫啊，問你，kawan。啊，還有切幾隻孫啊。啊，係吧？賺到佢隻个細妹妹吼，幾百，講到無好食个啊。酒佢話到酒啊，還在个新山村來酒人个，驚吹，你驚吹。呀，自家無罪人，無擔罪啊。你過來講啊，𠊎無罪人，𠊎講毋會擔罪。係吧？你無搣𠊎，會搣你呢呀，係吧？都有錢搭搭有手个啊，恁樣个。有錢搭有手个，人無搣人，兩萬人會講分人搣。啊，這是有人搣人啊，講大話啊，會陪陪陪陪啊。呀，𠊎聽到這句話，𠊎就緊喊壓力啊。呀，咩打地安叫心騙人。無講好，佢了，這个殺你了，殺張布你了，人呢？無食人呢，佢無自己試試爽啊。講了話無食啊。呀。無食咧，苦害人來人了啊。哎。無Tampalak曉啊，關係啊，Tampalak有鐳个都講欺負𠊎，無騙你个。講到無食過。自家曉咯啊，佢欺負自家，佢講麼个話？佢有鐳講麼个話啦，自家傻佬啦，毋講吼。佢錯手啊，仰般呢？啊，該頭路會壓咧，根本會壓咧，會壓爆啊啦，屌你阿公哦！自家曉啊，你知啊？我啊，毋會騙人啦，tapi毋會騙人，佢都試試爽樣啦，啊。毋會講我樣試試爽啊呢。啊。所以嘛，無食，我無跟你講啊。講啥無知，聽啥入耳啊。啊，上擺分人問，有無Tampalak？好若股票機會分你了樣啊。了解嘛，自家聽到白壓咧。啊，投股票機會分佢，tapi無機會个。機會無。我你講一生个無拿，無拿遇到个樣，投股票有，投股票變个啦，啊變食機會分𠊎啊，有分別人个有啊，投股票同啊股票个，不真啊，tapi咪基本𠊎用啊，啊，bantu人个也有，你不基本𠊎Tampalak用个是無，啊。無基本个Tampalak用个食个樣式啊。朋友。啊。沒有食我兩個Tampalak，快睡覺了。啊，好食。食食掉个。啊，真正你都毋會啊，這，用講啊，開班个。Tampalak个人食了，你都不再食了。Tampalak快點來回來食了，講，毋會後背打電話个，毋會後背打電話，該後背打電話了。該你都，我無食真呢。Tampalak又打電話分𠊎食了，樣哈。是吧？哎呀，哎，Tampalak又打電話哦，樣哈。哎，食了，樣哈。Jadi𠊎terang-terang來騙𠊎啊。啊，毋會該後背，哦。哎，你講人，該講人呀。𠊎langsung terang-terang，該你都啥食了，是會毋會salah？啊？這樣啊？自家langsung terang-terang，食了，你毋會salah。總驚langsung使鼻到，哎，鼻到，mesti食十條，哎，對吧呀？啊，你terang-terang个，kawan，𠊎叫你kan毋會講个啦，毋會，將本朋友家知道，為小利，啊，加一個幫殺人，啊，樣樣啦，啊，又將我食十條，呀，還用累了，講，還將我無多分鐘。因為這部人啊，大家你講無無啦，哦，有，有。玉妹姐鐳𠊎用啊恁多个用个。尪人玉妹姐鐳𠊎用啊Tampalak用啊多，無騙你。玉妹姐鐳𠊎用恁多，算毋識路个，啊，該真正算毋識路个。雖然幾百幾百呀，300、500、300、500、500、500。Tapi也係好多下，500、500。500、500、500、300、500，真正走个鐳欲用啊。啊，300、500、300、500、600，該算幾下，算毋識路个，該款。係啊，老實講，講真，辦玉妹姐啊，玉妹姐，玉妹姐人毋會，玉妹姐人都毋會車大空，毋會車大炮了，這人一對一，二對二。啊，佢講愛七鼓打七吹个。玉妹姐人呢，啊，毋會你帶佢落，有想去做朋友無？啊，你帶佢落，啊，玉妹啊，你帶佢落。今日一對一，二對二，Tampalak玉妹姐分你鐳用啊，有到搭有無講無。啊，有到搭有無講無，該款係無个都騙人个。係啊，一對一，二對二，啊，多少來講，佢就特別分啊。因為做个兜幾擺，毋再講。你老實講，玉妹姐人呢，都毋會像該兜毋再講个。啊，討戶口，討戶口，討生根啊，幾個生根啊，玉妹姐人都毋會。啊，Tampalak講佢咧，七騙七鼓打七吹。啊，玉妹姐啊，蘇珊姐，啊，Anna Chiu啊，蘇珊个名嘛，當過Anna Chiu。這人毋會，啊，Tampalak無鐳用呢，佢買東西啊，佢有出入，啊，Tampalak，你，𠊎做了啊，𠊎分你500千，有，啊，Anna Chiu呢，啊，蘇珊夫呢，啊，Tampalak你講𠊎拿分你600咩鐳哦，滴滴該該啊，𠊎幾條分你，啊，分你300，分你200，啊，有樣呢，啊，Anna Chiu，啊，蘇珊夫呢，有，該款有就講有，無就無个，啊，一條人分你500，一條佢都有。你用个鐳，用佢兩三鐳用食鐳。𠊎用啊，妹姐哦，台灣个妹姐啊，妹姐咧，呀，一算食落去，往擺佢錢搭老擺刀分𠊎，搭老擺刀个啦，搭老擺刀个咯啊，還有問老擺刀係無？老擺刀个姐姐angkat啊，啊，老擺刀个姐姐angkat啊。啊，妹姐咧，錢人分𠊎用个，錢人分𠊎用个。喂，老擺刀姐姐angkat啊，用500、500，啊，300、500一條了，因為老擺刀無來Tampalak langsung講，毋會terang-terang啊。哎，又無騙人。啊，該有个有，無就無，像該兜大仙大仙个講落去，糖啊，戶口幾鐳了，分𠊎了。你無聽恁多啊，朋友家，聽到會壓死忒啊。啊，聽到都會壓死忒啊。𠊎台灣阿姐了，啊，𠊎台灣阿姐个兩隻無出名个呢，該兩隻無出名，一隻靚啊，一隻分𠊎都有。啊，一隻無出名个，一隻出名个，還有兩隻台灣个咧，還有，啊，多少有佢分啊嘛，嘛恁久無寄鐳分𠊎，恁久佢無同𠊎溝通哦，溝電話了，啊。像該兜無，所以你無聽到，𠊎手機有算个，𠊎biasa講啊。𠊎手機有算个，逐𠊎聯絡，bantu𠊎啊，Tampalak隻隻手機有算个。呀，用這兜selain你兜台灣香港無了，三隻台灣个，三隻台灣个，三隻台灣个講，還有妹仔，還有个兩隻台灣个，啊，該兩隻台灣个無講，你好打四百隻，你毋會講。因為到𠊎毋會基本人發，呀，𠊎毋會基本人發，上緊又毋會借，老老擺多上人借，呀，蘇珊借緊有少啦，啲了本人發啲了啦，本人發啲了，了佢講啊，打愛情了，咪再無無人有了，呀，佢了人生。先等鬧啊，呀，了𠊎个，佢搞佢打愛情了，毋知咪無無人緣到，無不要講話了，三擺都落了啊，呀，該都全部都有老公个人，交關7點來講話，呀。啥？花姐juga sering kasihkan ikan啦。花姐都無分𠊎哦，kawan。無都無，有都有啊，kawan。花姐驚死分𠊎，𠊎都問你兜，你下先拿分啊，該分你是講你奇怪吧？𠊎先問你啊，你好啊。花姐驚死sering分𠊎Tampalak鐳啊。啊，你𠊎問你都，你𠊎Tampalak翻翻問轉你奇怪。Kalau你去拿分無得你奇怪咧，𠊎都無講出來。呀，你拿分咧，啊，你敢聽到？你聽到花姐親人分𠊎鐳？啊，你敢聽到？Berarti咧，你花姐咧，你出後背个，你都啥講咯？啊啦，啊，一傳十，十傳二十哦。你咧，無時節拍得花姐落咧，你是拿分咧？啊，哎，你得佢咯。啊，三日鐘啊，喂，个名，个名。啊，喂，个名，名，名，哎，三日鐘。啊，你得佢咯。你可以喊佢上來，𠊎Tampalak可以問佢。啊，dulu pernah heboh 1,5 juta beras eh. 這米鐳啊，大自家眾人，𠊎也Tampalak識聽過。花姐講佢南秋啊，花姐講佢南秋啊，tapi你花姐毋會𠊎面前講。你花姐咧，毋會𠊎面前講啊，毋會Tampalak面前講。你做麼你Tampalak面前講？呀，你兜儕有𠊎兜啊，敢敢講了背了。這15條米鐳，你花姐南秋。呀，itu nggak benar。你花姐出10條都有，花姐咧，你出10條都有。出10條啊，呀，都有啊，花姐。係講這15條米鐳你南秋，itu，你都講話會花煞咯，會騙人啊。因為到你無講，你無聽有出頭。呀，itu你花姐毋好食的。𠊎terimanya鐳人吂會死啊。呀，是若講咧，講話咧，𠊎terima花姐鐳人吂會死啊，𠊎有就聽你了。呀，啊，花姐會啊，甲馬莎馬莎講kan，但花姐單殺的啦，你甲馬莎講个會哪咧？呀，啊，呀，我來聽你咧，是若講咧，你講花姐是若講个鐳。呀，敢派15條米，花姐出10條，你毋會這麼，你毋會這講，事情無𠊎个，𠊎事情都你兜儕搣出來，敢無，你毋會這个。啊，你講老實話，你毋會這，你甲你tolong𠊎。呀，𠊎就甲你毋會這討五條，甲花姐討10條，bantu，bantu𠊎。派米kan，派米。哎，毋係，𠊎先拿𠊎布布去當先，拿𠊎布布去當當，無到𠊎布布。啊，有尋米，尋無，1 kilo1200多呢。係1200多呢米咯，1 kilo。萬過多呢米啦。食得个，毋會像較香个樣个呢，毋會用吞食吞食个呢。自家本身食个都本好食个。Tapi posisi花姐70條啊，kawan，毋係佢攬手啊，佢都發這個講毋對，講會佢攬手。啊，無本人認識个東西咧，好了啊，你分明啊？啊，selain ka，我哋花姐分个牙齒。Ya，我哋8月8，做新民生一輪一條，無啊。花姐輪个用个16條啊，朋友講。Tapi用selalu分𠊎鐳了，討戶口討鐳了。剛剛Tampalak討戶口寄分𠊎鐳了个啊，該都寄到生根啊。𠊎都講你知啊。Ya，家己啊，kalau拜到个上人姐講了，ya，討𠊎Tampalak戶口了。寄鐳分，𠊎寄鐳分Tampalak哦，阿妹你愛寄了無？佢都，無無借个。無無借啊！𠊎吂識得到花姐，selain ka了，吂識得到花姐鐳。討戶口了啦，啊，寄到生根，舊年寄過，今年還吂寄到个啦。該都有。你都講話了，啥了？愛搣得人个良心，親面目也無用親爸爸。Ya，𠊎講話apa adanya ya。𠊎講話apa adanya，大姐啊。開尾佢出10條，花姐都無拿無手。𠊎有个聽到，花姐有講佢拿無手，這生世界，該尾佢開手三擺，該本日在TikTok上拗拗。該把仔擔老婆間，又拗出對下間。開尾鐳用佢拿無手。啊，可能分𠊎兜儕本心又个有聽到。𠊎兜儕本心呢，又个有聽到。花姐恁樣講話，該尾鐳佢拿無手。係啊，𠊎單儕本心，𠊎就靠電分你妹姐，你妹姐。這生世，都毋係花姐講佢拿無手，你敢就出鐳。啊，花姐講，毋會等佢Tampalak，係人家講啊，生世毋好聽恁多。Yang penting天地地理好。哦，你看你妹姐又出鐳出到。呀，毋好講單儕拿無手，該毋正。𠊎Tampalak聽到，毋比過你，𠊎打電分花姐，花姐講你聽到識你了，儕講个話，Tampalak係你聽到識你啊，佮佢一樣个。𠊎打電問花姐啊，𠊎問花姐，花姐你袂講你拿無手了尾鐳啊？你妹姐又出个，你出10條个，你都毋係講你15條你拿無手，該毋對咯，毋好恁樣講話咯。啊？啊，毋好恁樣講話咯。啊？你妹姐又出到个，這鐳，啊？妹姐𠊎該討5條件去，佢叫分𠊎7條半。別人佢分𠊎做所費。自信心咩，你妹姐搣出來啊？恁樣啊。自信跟印尼你花姐，甲梅花捏到買面糕。佢哋甲梅花攏捏到，叫上𠊎來陪陪咯，陪變rendang哦，𠊎咯。炒到阮從下街來生死，啊，sampai rendang𠊎去到濟公廟。尋佢kan。Kalau mau rendang个濟公廟尋人kan，enggak terjadi mau masalahnya花姐生死。毋可能啊，Tampalak去到阮濟公廟尋人。Tapi轉啊，少啲啊，你兜人𠊎啊，搣你兜儕陪尾陪15條啊。你兜儕人𠊎咯。Ya, itu omong orang lain lah. Belanja dari 花姐 kok kamu percaya? Ya, ini kok omong lain no. Apa? Itu bukan omong dari orang lain no. Ya. 妹姐juga有講出來嘛。妹姐juga有講出來啊。妹姐咧，爸爸咧，juga有講出來啊。妹姐啊，妹姐人，啊。啊。啊，妹姐就會講出來。妹姐係打電話分𠊎，花姐有寄鐳分你，該你討戶口。係問過𠊎嘛？無个，啊，當然佢天天講寄鐳分你啊。啊，寄鐳分Tampalak，寄鐳分Tampalak，𠊎今日來問，𠊎今日來問花姐，喏，毋會拿佢老人家。𠊎今日來問佢咧，生死咧，做麼个Tampalak，你花姐老人家咧，毋會記得佢。你講話無算數啊，討戶口，討戶口，寄戶口。啊，係寄你到寄來咯，𠊎到看到你花姐鐳咯。啊，咋？毋好講到無也無食，boy。𠊎Tampalak今日來問你咧，花姐，你幾時寄鐳分𠊎，到尾下下，到尾姐講，你有寄鐳分𠊎啊？Itu enggak masuk logika，𠊎Tampalak喏，你老人家，𠊎可以來拜罵你，剛剛得知道你，𠊎無講出去，𠊎都心結結啊。自家搣masalah開咪就緊个咧，生死咧，𠊎都毋識得你花姐个鐳喎。你會記salah alamat無啊？呀，𠊎Tampalak咧，𠊎講話apa adanya，直白个kawan。直白，makanya該本人个langsung打个名花姐有五條姐無？𠊎希望佢曉得這生死啊。呀，有五條有姐無？𠊎無度甲你討甲你借。𠊎希望你花姐曉得這生死咧。你甲妹姐講寄鐳分𠊎啊？你甲你妹姐，甲妹姐啊？你自然甲佢溝通个。你自然甲佢溝通个。你甲老闆多相認真，都毋係別人講，哇，老闆，𠊎分你妹姐了問間，毋驚咯。花姐寄鐳分你無？Tampalak無个。無就無，有就有，爸爸，𠊎人一就一个。Tapi仰講，講到去，該無就天了多多時，該毋對个路。啊，無天了多多了，毋係个路。𠊎有个毋係親人會，你記得，記得。啊，你到相吵相拗之前，啊，毋會講麼个啊，莫嘰歪个講出落去。𠊎也毋係親人會，好之前再無相拼呢，真正假毋好，該原因啊，也毋係親人會。你記得，記得啊，𠊎毋係親人會了。係好之前你都再無相拼，係毋好之前，都拍上來Tampalak个，大罵，大罵，大罵。𠊎該段時間𠊎問你兜啊，花姐，係𠊎Tampalak一時半下會落暗間來講啊。啊，到尾打死人，分打死人，𠊎細個分無子，你兜儕敢擔保無？敢jamin無？𠊎剛就問過，𠊎Tampalak就問過你兜啊，你兜恁買，本事tolong，本事擔保，𠊎來會送，𠊎來會大大聲。啊，細雄雄，細大大，tapi你兜講你敢毋敢啊？但係你都毋係開米鐳，你上班你都殺了出去啊？開米鐳都毋係你都殺了出去啊？都毋係你花姐會了出去啊？三擺咯，爸仔擔个老婆生出來啊？呀，了出去無打緊呢，講你花姐男酒啊，itu nggak benar。花姐，開米，有个人生死啊？Berarti你花姐做人啊呢，無个無影無尾分家都去，到尾三擺爸仔擔个老婆生出去，masalah咧開米。𠊎就聽你佢个阿叔講，你恁多了爸爸了，你tidak bisa dirahasiakan ya爸爸。𠊎就聽你恁多了，呀，佢會甲你兜儕講買菜後背，𠊎就知，𠊎就知，你爸爸呀，佢阿公呀，會甲你兜儕買菜都講咧，在grup肚買菜个WA grup肚咧，itu Tampalak tahu semua。𠊎 cuma pura-pura diam，𠊎也毋識問過你爸爸，𠊎也毋識問過你兜儕，恁樣咧，𠊎也毋識，cuma𠊎聽到，你佢爸都講毋好聽。Selalu寄鐳分𠊎用，𠊎都講毋正。每鋪先能寄鐳，五六條，五六條寄分Tampalak用，三四條了。寄分𠊎用討𠊎戶口了。Sampai妹姐問𠊎去討若戶口，有寄分你鐳無Tampalak？無誒，妹姐𠊎講誒，到今晡日無寄分𠊎鐳啊。舊年寄到今晡日啊，還吂寄到啊。啊，毋要，舊年佮𠊎討你戶口到今啊。爸無寄啊，到今晡日啊，佢講寄鐳分你鐳了，佢biasa朝𠊎打電話，朝𠊎寄鐳分你Tampalak。Tampalak無做麼个恁苦寄鐳分佢啊，寄多少分佢bantu佢。每個佢買東西呐，分佢鐳用啊。無誒，每個佢交關飯呐，每交關水呐，啊，anggap自家分佢用啊，tolong佢啊。你自家分人分啊，個人分Tampalak。你會跟你兜儕講誒，tapi𠊎無terima到你兜儕麼个啊，你毋准毋識啦。呀，𠊎Tampalak應該開牌，因為到了itu kelewatan。你愛賣𠊎名字愛講話，做毋會用心。愛尋風聲，毋免用做。愛賣𠊎面皮，也無用心。呀，該masalah 38條个東西，juga毋係你爸借鐳手，你妹姐出幾多鐳，啊，妹姐分幾多鐳，你爸借出幾多鐳。Itu𠊎Tampalak个，知就嘛，𠊎愛忘記這東西𠊎毋愛。Tapi過發了，始終分到陳雲輝了。這東西間𠊎毋愛間，𠊎毋愛忘記嘛，這東西始終分你陳雲輝了啊，你分未啦？分了佢都分了佢了，毋愛Facebook肚洗佢啊，𠊎意思了。毋對啊。啊，你爸借出幾多鐳，你妹借出幾多鐳，啊，妹借分幾多鐳。Cuma咧，配米粒啲咧，sampai流出去間，流出去，講你南秋，你都講毋對。你米粒咧，你講你南秋啊，15條你爸借出秋啊，佢都sampai把仔擔老婆使出來間。該段時間呢，該多少有得講理了啊，𠊎Tampalak毋相信啊。毋相信間，老花姐人毋會啊。Ternyata，該段時間你花姐會惹，就上去啊，沙粒，惹把仔擔老婆。該你借鐳到你个，sampai把仔擔老婆，nggak terima，咪bongkar出來啦。Sampai把仔擔老婆nggak terima bongkar呢，masalah bongkar出來kan。無下暗暝行啊，就打電話分你花姐。花姐，你生死你會流出去，masalah會賠米鐳个。呀，你還講你無講，你無講把仔擔老婆會知。幹樣人，你無講出去，幹把仔擔老婆會知。呀，你咪講話，apa adanya了。哦，該段時間把仔擔老婆兩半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 ，呀，你該masalah，𠊎Tampalak無campur。佢會甲你，這會甲你討，佢都該个客，𠊎Tampalak毋敢打人。𠊎Tampalak毋敢打人啊。你都甲花姐討啊，都甲花姐借，佢都𠊎nggak berani larang。呀，佢都你都使个客，佢借你，juga你个rezeki。佢無借你，juga你个rezeki ya, itu saya tidak bisa melarang，𠊎無幫麼儕。Cuman呢，講个通知會sampai會流出去，大部分你的，用到了，masalah賠米鐳个kan，佢講妙个，你南秋，賠米kan無asal了，𠊎甲个把仔擔賠米个。呀，tapi你南秋都講毋對哦。你講你幾擺，啊，看兩擺你免辦法，𠊎跟你講啊，三件免講話咯。有花姐，有妹姐，有𠊎，𠊎看兩擺人講話，𠊎先當啊無辜先，無加無辜先，總分頭家，你都愛𠊎買好。炒作个Tampalak个鐳𠊎袂記分你，先尋張个米啊。寄來寄來到鐳，你講出來。開米之前，𠊎langsung頭家甲你講話个，到鐳講啊，到鐳賠啊。𠊎有甲你兜沙落啊。啊，masa出來很多啊。啊。玉妹姐出10條半。你把這出10條，啊，尾25條你揇走哪？該你講尾15條你揇走，你講毋對，或者伊都𠊎講尾咧，都動氣咧。你講毋好講出去，毋好講𠊎賠个Tampalak。呀，毋好講出去，毋好分人知，tapi你單儕流出去啊。啊，嗰裡你會變地方啊？佢講寄出30條分𠊎，該14條分啦。該14條寄分啦啊？啊？把這寄分落你知得，你講30條會變地方。𠊎算分你聽啊，賠米鐳10條，本身民生个，8月16个，一條，𠊎只鐳五條啦。16條，該14條邊，佢寄分落啊？花姐寄分落你知啦。啊，該16條，該14條寄分你啊？哎呀，𠊎係鐳五條，花姐，𠊎感謝你，你分𠊎，你無𠊎始終好來Tampalak，毋會看到你恁老，破財。你分𠊎，𠊎感謝你，花姐。萬東𠊎賠米鐳10條、15條，𠊎8月半，骨六百公个，講有咧，啊，龍真濟啊，龍真个啊，8月7日咧。講你花姐啊，該幾百那入到屋裡那，錢裡那，那愛來人个。Sampai kan幫你bela-bela你mati-matian kan。啊，你還𠊎Tampalak還有得到你該一條做新民生，過來你付𠊎一鐳啊。Sampai𠊎甲龍真賺到kan。啊？Bela你sampai mati-matian啊，甲龍真吵。得到你一條，幫通个鐳，做新民生个。過來五條𠊎一鐳。呀，你爸爸後背那你不以為啊？那係咪？無事𠊎等到你兜个鐳。Kawan, bela mati-matian啊。這係張花姐鐳啊。對啊，龍親，廟下龍个。啊，無事無理付公司个話，幫花姐，幫花姐𠊎去啊。啊，𠊎賣𠊎命啊！插對啊，龍親叫大插警察，過五年下手啊。啊，得一條，過來，𠊎真條啊。Bela mati-matian啊。對親人會，𠊎一生無得若花姐。對親人會了花姐了，𠊎一生𠊎無得若。100噸了，100噸𠊎Tampalak無得到若。你分親人會罵到了，𠊎Tampalak1噸𠊎無得若。有得若鐳人道理嘛？有得若鐳咧，都人道理得若鐳。得若花姐鐳。Sekalian shot苗下龍，甲陳俊輝。毋知你跳多跳啊？毋知係你單儕出手，毋係你出手啊？Yang penting𠊎毋會知啊呢。該陳志堅咧，又shot苗下龍个咧，老伯咩東東車啊，啊，人道林坐車个啊，拿到鐳个，在香港个，香个了个咧，佢都人道林得若鐳。啊，得若花姐鐳，itu ada. Ya. 若鐳就會過，就會過了，花姐咧，itu ada. Ya. 人道林又得到若鐳咧，啊，itu shot苗下龍个啊。Shot苗下龍个陳俊輝，跟做過shot佢咧。Ya. 啊，老伯咩東東車，老伯咩東東車咧，itu ada。自家講話都記得。啊？對陳俊輝咧，𠊎淡薄50頓𠊎無得若。對苗下龍个阿龍親呢，苗下龍阿龍親，嘛就係打咩？算起來包賠米鐳咧。賠米鐳itu kan bukan masalah saya lo. Kan dari你花姐。花姐个masalah甲美花，美高个生死。Sampai就送啊喇叭當个客，過來，你苗下龍，嘛，甲你花姐相吵个，花姐甲苗下龍相吵个。真正个天啊，緊交變重了啊，甲我賠米鐳。𠊎知道你兜儕个嘴話，你係愛講𠊎話，做麼？之前佢淡薄啦，無生死做為尋人了，啊，若賠米鐳了，為人知𠊎係，啊，當初之前你兜儕講話咧，毋好講。淡薄啦，兩班兩班就送啊，你別客，都毋會搣出生死。啊，毋會，𠊎淡薄啦，電腦死。𠊎也電腦自己先聽，𠊎乜問你兜啊。你搣出大生死，𠊎淡薄啦，咁落暗間啊，會氣死人，會殺死人啊！你兜儕敢擔保𠊎潘婆子無啊？𠊎有講咯，𠊎淡薄啦會殺人，會氣人，你兜儕敢擔保𠊎潘婆子無啊？負擔𠊎潘婆子無啊？你𠊎落暗間5年10年來講啊，你兜恁麼啊？可以敢，敢。若講話愛一隻你个，無咁無愛這生死咧，無愛這咧，𠊎有淡薄啦，毋留毋留咯。你先打電分妹姐啊。妹姐，會寄鐳分淡薄啦無？喊淡薄啦，有戶口寄過分𠊎啊。啊，喊妹姐討戶口，戶口傳過去。Ujung-ujungnya apa？騙人啊！𠊎講話都記得，自家在後背，毋好怪講話。講到恁大騙人錯多，毋驚。𠊎淡薄啦，个人，你隻老人家，𠊎佮你花姐講，毋係个路線啦。呀，毋係个路線，聽到出來啥人會壓，把啲肉妹姐你分𠊎按摩手啦。你當當花姐出心毋掉死啦，把啲肉妹姐你分𠊎淡薄按下啦，該一條半落去啦。恁樣講話，因為這又出咯，出這條半咯。你都毋係講花姐，你單儕攬手，sampai你都TikTok、Facebook都使出來啊。𠊎又問你間，你生世間，你聽佢分你狗屎哦，那係的，ujung-ujungnya𠊎還打電問進來啊。你生世有個恁久了，淡薄啦。𠊎又打分你妹姐，𠊎又打分該條啥。你生世有個，佢講你恁久个生世了。毋係，你還把家當老婆養生出來啊。你兜還毋好講出來，當乜使下了出去，恁樣係。本來人都算啦，毋會講出去啊。啊，做麼个？Tapi拿來了出去。毋好應用人咯。本來人都算啊，你兜曉講，該嘴个嘴曉講出來，本來人都好了啊，算了啊，毋好拿了出去。Tapi咧，你兜拿了出來啊。明白無？生死是若從若來無？毋係𠊎Tampalak，𠊎Tampalak生死時間𠊎佮廟下龍，無佮梅花，無佮白夜擔。恁樣形。啊，因此，若拍包鐳个，本來拜到个拜，啊，該發展咯，發展起來咯，sampai白夜擔你Tampalak，ndak senang你廟下喊𠊎擔，你子公你廟下撿啊。你來你撿啊，遮撿啊。啊，廟下龍就打起來啊，啊，喊佢，喊佢，喊佢。啊，𠊎敢佮廟下龍講到。Sampai kan，𠊎子公廟請白夜擔。你像𠊎 senang你廟喊Tampalak來啊。𠊎做差做你子公廟，請你咯。Maksud話這應該ikhlas ya. Kan你看ikhlas tidak ikhlas啊？Kalau佢ikhlas，佢毋會講出去啦。Kalau佢無，你biasa佢敢會這講啊？Kalau拜到个像人這講啊？佢情願佢分𠊎鐳啊，討問佢兜使寄鐳分𠊎無啊？佢分𠊎鐳討戶口了啊，討𠊎戶口了啊。啊？後尾佢，後尾買。𠊎找你花姐管，itu ada。𠊎，你假如講話這啲，Tampalak找𠊎還呢，點點找𠊎還呢，itu ada kawan fakta。花姐你講𠊎買還無？你講是講𠊎買，你未janji𠊎哦，等𠊎Tampalak你看時間呢，還來𠊎會寄鐳過分你，鐳寄落，然後做𠊎還無，鐳寄落無啊？Itu你花姐講話咧，Tampalak IQ肚裡邊咯。𠊎nasi肚肚，nasi肚裡邊咯。你講話該話咧，全部𠊎nasi肚裡邊咯。哎，𠊎鐳寄落，你做𠊎還Tampalak，無鐳寄落你無？等你喊呢，OK个，等你喊。Sampai你講話這啲啊，你生死啊，𠊎找你還呢。Sampai你講話這啲啊，你生死啊，在台灣呢。啊，或者自家人，心比心个人，你會tolong人，你救人，你bantu人，該都問下來講。啊，第二，你咧，做生事咧，生下咧，生下你講人惹你，你講人講你，你講人罵該你。像該把仔，佢當面生事，佢袂佮別儕人，你生事，你拍爽佢來會講人，毋係，該又講佢惹你。梅花生事，你拍爽人个來，拍爽家个來，佢講人，該講人，該，該下你講，佢都罵你，惹你。Itu juga毋對。𠊎Tampalak幫人咧，𠊎看真真个幫了你啊。花姐咧，itu masalah dari kamu。你kita-kita配米咧，kan masalah係你个哇，bukan dari saya哇。Sampai𠊎你能當咯，你佮老闆都，佮老闆个生事。拍包个，你知拍包你老拗出來哦，拗就送下來皮啊，老闆。啊，sampai該你sumbang去unit kan，你花姐你kan。𠊎你能當，oleh把仔當，你Tampalak tidak senang。佢子公廟就𠊎啊，𠊎子公廟裡。啊，你廟喊Tampalak來啊。Itu，𠊎sampai𠊎做無家做恁樣就很白鐵咯。𠊎看落來咧kan。Sampai𠊎做無家做恁樣。該麼儕生事呢？係你花姐生事啊？你罵花姐，你罵廟下龍係毋masalah𠊎啊。因為大个嘴拿不出來kan，你罵出來kan，𠊎恁時中人，一條嘴Facebook肚正就出來啊。恁幾歲人，半個人kan dari你花姐，毋係幫Tampalak，花姐毋係幫Tampalak生事啊。佢打你个大个嘴，廟下龍拿正出來。佢係毋係幫Tampalak生事，大姐个聽真真呀。花姐係毋係bantu Tampalak，幫Tampalak生事，Tampalak幫花姐啊。Masalah咧生事啊。Sampai花姐，因為就送啊个Tampalak个喇叭啦。你兜使聽真真啊！𠊎幫你兜金花姐，𠊎吂識共你討過imbalan一滴咧，100盾、200盾啊，500盾分𠊎啊，毋識討過。𠊎幫你花姐，你幾條分𠊎啊？𠊎毋識這生事，就罵配米啊哈！𠊎都喊你幫姊妹了，無變事情做到了。毋係暗間路，係𠊎Tampalak無配來講啊，逐逐正辦暗間哦，暗間苦到。苦暗間啊咧，一隻日兩隻日毋知啊，苦到逐隻眼苦啊。你記得配米生事kan，sampai𠊎打分你，打分妹姐，啊，打分玉妹姐。啊，sampai話在六六semuanya愛sponsor kan，阿妹兜kan愛sponsor多少多少多少，然後看兩班人來講，看佢兩儕男生無？係你兩儕會講男生來講，該兜儕來男啊，話仔啊，話仔，姊妹，妹仙，oma opa，阿妹，還有恁多人呢，幾十儕个男个生事，你配米个，10個條个，啊，ini budi ba，全部个吧，男个咧生事masalah咧，生事咧，𠊎Tampalak無mampu个kan，佢兜儕男个，自家都白對白啊，啊，出出去，出出去毋條理个配。還恁多頭家个男个kan，posisi啊，你講你男啊，毋會分別儕配啊，講叫啥知个鐳就了。別儕人鐳無撿个無撿啦，kawan。𠊎乜無terima个兜啊，鐳啊，毋係kawan啊，tolak手啊，你六六啊還生，話仔你還生。𠊎tolak手，每天都下馬打，sampai打電話來，你有鐳無Tampalak，毋會講。呀，有人男了。做麼个無講个名，花姐啊，又毋會這男。非常細。啊，花姐出10條，又毋會這出7條半。15條。15條，又毋會這幾條7條半分𠊎，該2條半，lebih分你Tampalak，你還有買了香紙酒啊，買紅酒哦，四儕轉你愛做所費，驚怕去落个警察，了又買生事，該你討所費，對吧？你有拿分該警察。多少來講，500一條來講。Ujung-ujungnya警察會咬你kan？警察會撿咬你kan？啊，警察100盾無領啊，Tampalak。你5盾100盾佢無領，毋會。Hanya咧masalah sepele yo。你都udah balik pun了。別人無樣做了。Cuman咧，這生事咧，𠊎聽你恁久了，𠊎也聽你恁久了，這生事了。呀，或者生下自家成年人，該你講你念乜你，理理解解，呀。該都講毋對，𠊎也無罵你花姐，毋好生講話。你个朋友家咧，你也會講咧，佢也會散啊。佢會講，佢也會散啊。啊，你个朋友家咧，𠊎也無講會食壞。佢會聽，佢會散。佢會聽到也會散。Sampai咧自己也流出來，你花姐男手个美女，佢都paling anu就了。第二，你也無講出去。到尾你單儕會講出去，berarti你根本沒法聊到咯。Tampalak你打電話你討鐳了無？問你花姐，𠊎愛調佢種種，𠊎會有打電話佮花姐討鐳，佮無佮花姐討鐳，佢都𠊎下。也毋係有你美花打理。啊，tapi𠊎無調美花，𠊎無罵美花，𠊎也無罵bajai hitam。呀，該兩隻𠊎都無罵。𠊎聽你恁久了，你兜借鐳，你生事，𠊎敢有講，你佮花姐借鐳，無masalah，你也生事，敢在佢借你，敢毋借你。Tapi你佢話了，毋只有你問啊。𠊎有打電話佮花姐討鐳無？啊，都佮花姐借鐳無？啊？花姐做人呢，做將來。𠊎還問你老人家了。正啊，驚怕你會懵懂啊，當你毋記得，你講出來話兩百人。你若講，該會分你無？分你做𠊎siluman佮你家己討鐳無？花姐使靈分𠊎。是若講，是若講。啊。花姐使靈分𠊎鐳啊，是若講，是若講。恁啊，有就有啊，是若講無就無啊，是講講話總怕七鼓打七吹个，𠊎都毋係只有分你个了講。啊。啊，𠊎蠟燭火打出來講話，新單出來講話，是若講，𠊎講花姐使靈分𠊎Tampalak鐳，𠊎Tampalak鐳，𠊎鐳咧，𠊎敢講無出台啊？𠊎敢叫佢叫到長時秋啊？啊？Apalagi這鐳上講壞米呢，在濟公廟个呢。是若講呢，還講花姐出手了鐳呢。𠊎Tampalak毋會同時啊。𠊎感覺新單个酒啊，啊，在濟公廟个啊，用花姐出手了鐳呢，𠊎Tampalak呢，分無較重視啊，講得，踏毋得大門啊，𠊎敢新單出來酒啊，酒𠊎啊。呀，𠊎你傳紙傳台啊，kawan。𠊎還來幫，𠊎細婆咧，還有養倈啊，養妹啊。𠊎幫𠊎細婆還傳子傳孫啊。呀，做人呢，毋好做到恁僥，僥都毋好，無會哪講落去。Tapi benar kata 花姐, sering kasih kamu, 個美麗阿妹。啊，berarti kan你都係聽我意思咯，聽我意思咯，意思咯，hanya gosip-gosip dan 意思咯。Makanya, kalau 花姐後上來𠊎來講呢，itu 𠊎分佢mantap jiwa。呀，分佢mantap jiwa，連玉妹姐𠊎請上來。連妹姐咧，𠊎毋記得𠊎無記，請就上來講，itu makanya。呀，這個masalah。花姐，你看有吧？你呀，該朋友啊，你夾个呀，𠊎始終當然多了。做人起點來講，𠊎有得把你把了kan。假日時班下無呀，一段時間呀，𠊎會詳細講个呀。𠊎有得講了，你花姐知了，𠊎會聽到詳細講个呀。係，𠊎聽到有詳細講个生事。𠊎Tampalak是你毋知，𠊎無看人个面本啊。𠊎個人個人𠊎都做錯了。啊？𠊎有打分玉妹姐juga，玉妹姐講花姐講話毋對啊。係麼个？玉妹姐問𠊎，毋對。這面對講佢難受啊。𠊎知玉妹姐講，𠊎聽你恁久了。你有出來了，玉妹姐？你可以問玉妹姐無？都莫佢會講佢難受。你生事聽你恁久了，𠊎有打分玉妹姐。啊？你仰會借出地牢，會出七條半分𠊎講，𠊎呢，還係記得啊，𠊎還念你啊。你仰會借出七條半，你爸借出10條。幫𠊎哩付你，𠊎自己幫你啊。對阿龍親个呢，五條，15條。𠊎做半日班呢，做新民生一條，六條，佢全部相炒相開个鐳啊，係吧？相拗來个鐳啊，相拗來个鐳，幫你个鐳。𠊎無幫你得毋到，你牙齒得毋到，你條做新民生。Gua juga dengar dari Fateh sering kirim duit buat Tampalak. 520歲Fateh出來。𠊎問佢寄鐳寄幾多？𠊎个Facebook無ada吧？Berarti Fateh block𠊎咯。Ya, berarti Fateh block𠊎咯。啊，Sunday中無ada吧？啊，berarti佢block𠊎block咯，登到佢名啊。Berarti dia posisi Fateh block𠊎block咯。Fateh自家做人做清清楚楚來，毋好block人，也毋好該樣人。啊，爸爸你帶个名咯。啊，佢佮你做朋友，佮人好。Berarti Fateh block𠊎block咯。啊，Sunday中無ada。無ada啊。你帶个名咯。你牙齒鐳相炒來个。哦，bat na nyip. Nyip mau. Nyip oli nak le bak nyip cire ya. Ada tu kat tu Along Chin牙齒ya. Along Chin牙齒都有你。我打咯。Ya. 無事等到佢兜細路个kawan。啊，難道你買隻等五條啊？從該條過廟啊弄个啊？啊？Itu五條嘛？基本難道你嘛？啊，花姐還毋還難道你說廟，說廟啊弄个啊？五條嘛？你問難道你無？Itu fakta eh. Tapi你兜啥說人𠊎毋識bongkar過嘛？這裡人𠊎 bongkar 出來个masalah。Jadi kelicikan siapa lah si kaya dia? Ya? Kelicikan siapa？𠊎知啊。Mary Amoy, ya benar, dia juga pernah bilang Lako sering telepon dia malam-malam. Telepon malam-malam eh. Kak Pace telepon malam-malam eh, paling bahas baja hitam eh sangsai. Bahas baja hitam eh sangsai mah. Bahas mewah baja hitam eh sangsai. Bahas mewah alung eh sangsai. Mewah alung sai nyo, Tampalak sai nyo, di kai paling bahas dia di. Ya, 你看佢，你看到佢無？𠊎看毋到。Paling bahas dia sangsai. Bahas baja hitam mewah sangsai, mau bahas mai ba. Ya, gitu sa sangsai kak gitu ya, tu, ya tu kan ngai si. Mi jiao ngai Tampalak ho. Aja ka, 你有心借佢咪借佢咯。Ya, itu kan ya kayak hak juga. Ya, 借幾多鐳，還幾多鐳，愛利錢幾多鐳，愛一隻月還幾多鐳。Kan你爸這sangsai, kalau你爸這中出中錯來講，你都咪block佢Tampalak哩哈。佢都咪block𠊎啊，大家。哎，爸這錯來講哩啊。啊，都咪爸這會block佢Tampalak。𠊎得你明日落咯。哎，你中出，你錯來講啊，爸這你中出來講，𠊎連肉妹仔𠊎先出來話，因為到麼个咧，sangsai咧講配米啊。你肉妹仔一度一，有路有，無路無，恁樣个。做麼个該八姐講佢南朝，第二，啊，妹仔你係上來个，妹仔係台灣个，係毋係啊？你个生死用食飽寄鐳分𠊎啊，會寄鐳分淡薄仔，會寄鐳分淡薄仔。你無打槍講寄鐳个生死，𠊎吂識看到若鐳掉哪裡啊？八姐，害人鐳有一回命个，幫你，分𠊎付𠊎，送𠊎付𠊎有。啊，幫你。對八姐个擔，對阿龍親，對廟行啊，分𠊎寄啊，五條啊，有，過來正一半。欸，過來新民生，一條，花花名蠟燭大大條，也很新做个吼。啊，啊有。該幫你，你愛幫你，賣命幫你，賣𠊎命幫你，八姐。𠊎為一時半啊，為定忒官來講啦。佢都𠊎淡薄頭那個先包啊。𠊎一時半啊，為打死人來講咧，𠊎落暗間呢。艱苦𠊎番婆子，毋知你多少敢擔保無啊？Jamin𠊎番婆子，你有食無？呀。上擺𠊎賣雪水嘛，嘛，該分人post啊，八姐。𠊎賣水分人post分廟下龍講啊，賣飯分廟下龍講。呀，你知無呐？落糖精，落糖粉啊，失敗人生活啊，你八姐是無知道啊？你八姐無知道啊？上擺𠊎幫你咯，你敢該个生死人知廟下龍，拿到嘴咧，讓他來嘴kan。你八姐就上啊，八姐他們那邊講，番婆人為用心，拿到會按子衰人kan，你嫌廟下龍个，該嘴拿來，該讓出去分人看个，啊？欸，你會按敢帶兵巴拉，so pinjam duit ha. Justru gitu，𠊎淡薄仔selalu講會apa adanya。剛毋會聽話，這係會陪𠊎啊哇。打錢𠊎，講𠊎自己討鐳討鐳討鐳到你該𠊎毋會啊。𠊎一下langsung lap落喇叭个，跌落个Facebook肚个。𠊎毋會聽妹仔班講隔離那咧，係毋係淡薄仔你个討鐳啊？啊？係啊，𠊎講不到這个啊。𠊎毋會聽你生死啊！你八姐無會生死，你講个話，同啊戶口，打屁安狗心，呀，佮𠊎老婆咯，輸你輸你，欸，淡薄仔數，呀，欸，輸你，你戶口寄過來啊，呀，欸，𠊎會看較見人个寄鐳分你，寄到上今啊，舊年到今晡日啊。三擺妹仔打電話尋人啊，問有寄無寄啊。但巴拉巴這個人討戶口个，還毋係人討有寄分你無？你有寄分佢無？你戶口？有妹仔，tapi个鐳寄，你每個寄下來咯。啊？𠊎問你，愛佮𠊎講講團無也不是，啊，打電話問你上9點上10點，愛該段時間上11點無睡目，𠊎較問你，八姐你講講團無？你都masih ada。靠天多點多點多點个。啊？Kok sekalian，又bahas到咧米生死了，八姐，到尾八姐擔老婆會吃出來咧生死。會米鐳，你自己講出來無？啊？無个，淡薄仔咧生死，啊，尾又𠊎該講出來，這正在个講，愛落去麼个尾都講出來。Kalau你無講出來，把這擔老婆會使出來，恁樣个，你都，你該無地了了。毋可能个。把這擔老婆毋知這生死。你話這尾个別儕人來講咧，該兜話這，該兜人咧，咪𠊎个仇恨，仇恨个人，咪𠊎無仇人咧，毋可能會流出來啊。你會佮爸爸講啊，會佮新阿公講啊，會佮麼儕講來講，佮山道阿公，佮這兜眾人講來講咧，毋可能个眾人會流出來啊。啊，你係有直接佮把這擔老婆講出來了。話都佢佮你借鐳之前，sampai一下毋好之前，你都殺到詳細報。呀，啊，第二，第二咧，這生死咧，你就佮識佮妹姐講過，好無？你妹姐敢敢欠你知嘛？你妹姐老你老人家，呀，老你老人，毋敢欠你，或者你妹女無你男安，當然會講哦，你男超。Kan kejadian恁樣生死有个，cuma你妹姐啊，分老人好了。這个意見呢，分老人udah好了了，毋會提來講啊。你男超咩？你男超，身體皮皮好吧？明啊？做人間愛做得理來，有男就有男，無男就無男。恁樣个呢？八姐有男，八姐出10條。𠊎講，你妹姐討五條，jadi 15條啊，你妹姐寄了七條半个。買把風个東西，買香。你知該該，可能咯，就轉來分警察做過，警察乜檢查。呀？警察乜檢查，會一頓無檢，你妹姐分𠊎，分人。Itu apa adanya, kawan. Sampai這生死恁樣去，故所真正會生死了有个。你八姐，搞到也毋係你八姐單儕分。啊？毋係你八姐分手。你妹姐就个有分，妹姐就个有分，你三儕名个得，你三儕名，啊？你三儕个名，你八姐memang分過多，你八姐出過多鐳，tapi該兩儕名你無搭到啊？該兩儕名咧，你無搭到啊？啊？該兩儕名點點咯，毋係講出來咯。啊？你兜咧，最後會講壞个咧，該段時間咧，真正會个會講王家个生死間。𠊎知你八姐擔等肚門了。八姐咧，𠊎有啦，知你擔等肚門了啊。真正會个你講出來，你奇怪，你兜吂凶，𠊎 satu per satu，𠊎會拿王家出來。真正會拿王家出來了，你masalah了。Satu per satu啊，將你逐個逐個拿練就出來啊，會拿排出來，這生死。Jadi八姐擔等肚門之前kan，該段時間，真正會个人，真正會个人到kan，認識kopi山个，或者認識个kopi山世界个，啊，講來騙个巴鐳个，啊，該段時間kan，或者認識个細路妹个手機跳死啊。這生死間，八姐爬上𠊎那邊了，𠊎知八姐搭搭擔等肚門哦，說真正會下了。佢驚真正會terbongkar啊，這masalah，mungkin佢个真正會有講𠊎麼个啊。佢sampai會寄到恁多鐳分真正會kan。Mungkin這kejadian佢會有在Facebook video，看下係麼个有生死啊。可能呢，生死juga kan. Ya kan? Lagi mi halang aro, langsung pasang lah, besok Senin hui lo. Nah, itu kan. 一段時間分佢跳過啦，你分明。𠊎 udah curiga久了，𠊎 udah curiga花姐久juga，花姐講會毋落去。𠊎敢敢講你知，花姐𠊎 juga curiga你來，𠊎 curiga你恁久，makanya𠊎會 selalu 走煩你，走煩你，走煩你。𠊎試看這人啊，講會老實無？Sampai𠊎走煩你kan，𠊎打電話走煩分你kan，你 langsung 學到妹姐知無？台灣个妹姐知。Ya，剛剛知你最毋強了。𠊎走煩你，nampak si mi kan你，笑你頭你啊。𠊎走煩分你買煩無？𠊎係咪甲你借你頭位啊？你甲了妹姐都講，甲外多想人姐，了妹姐都講了。你寄鐳分Tampalak，寄鐳分Tampalak，你寄位咯？你寄到位咯啊，花姐？你無 PHP 人，pemberikan harapan palsu，騙人啊！𠊎應該叫你了，因為流浪啊命啊，愛寄鐳分Tampalak用啊。Jadi你無 PHP 人啊，無騙妹姐，也無騙到𠊎啊，pemberikan harapan palsu。Ya，花姐啊。𠊎毋係講，你來七百，𠊎開粒來講你，udah恁久了咧，生死咧，𠊎就馬溜狗狗來吼。𠊎無講出去，你老人做事情都自自爽，你老人家咧做事情咧，來自自爽咧，因為都愛講都講啊，愛招數都招數啊。你分明啊？𠊎調你來講，你貼分老人。𠊎毋曉罵你。然後你隻老人家，𠊎毋會罵你。Cuman你做隻老人家，自家个東西做人一都一，二都二，毋好加鹽加味加醋。你講个咩？毋好加鹽加味加醋，先你講出來咩了？Selalu打電分妹姐，打電話分老妹，老伯到个種人姐，嘎嘎昂嘎啊。大妹姐啊，細妹姐，玉妹姐咧，都細个，兩隻都妹个。討Tampalak，無口寄Tampalak，分Tampalak鐳，湊佢兜寄鐳分𠊎。吶，你兜毋會寄𠊎先寄啊。Sampai佢兜煞打電𠊎kan，問𠊎有無，有無，有無？Tampalak，花姐有寄鐳分你無？以前運費个生死，共𠊎炒你，了緊出暗間了緊呢，了緊本日呢，花姐毋識寄100噸分𠊎个話。100噸印尼鐳啊，毋係香港幣啊，100噸印尼鐳毋識啦。而𠊎幫了你了緊呢，花姐呢，𠊎毋識共你討鐳。呀，你等下開嘴分𠊎，對啊，弄錢个啊。你顧𠊎錢，你等下開嘴分𠊎，問到你做毋跳，你顧，啊。做你都跳，你記得了，啊，你記得毋跳分𠊎，至少分你用。這對啊，弄錢个。我本來愛來人做半日錢个，用老多油个。無，𠊎等毋到你牙齒花姐。開米鐳生死，𠊎等毋到你10條，itu masalah梅花，或者係擔苗下弄个。記得啊。花姐咧，開米鐳个，無事等毋到你10條啊。該masalah kan dari你。當買跌打到講你講𠊎，尋出生死敢你錯，開米鐳。你幾百萬無通。該下你都想問𠊎花姐分你幾多鐳，Tampalak，𠊎你想分大幾百个咧？你會知這个意思啊？分大幾百个，你記得𠊎講恁呢幾百个。你知無啦？𠊎Tampalak命夠啊啦，毋嘛分大幾百，𠊎幫你兜儕生死啊！ 𠊎會去到警察廳分警察打死𠊎啊！啊？幫大雞掰啊，幫大雞掰kan毋會得啦。啊？𠊎會去到警察樓啊，你乜出大聲勢啊！𠊎都毋驚啊！無講過你兜儕咧，幫𠊎一部人啊！幫𠊎細婆還無錢啊！每隻人都分人鐳用鐳來啊，就無幫𠊎。啊？幫𠊎Tampalak，你都白搭講話咧，毋好該後背講啊！𠊎Tampalak langsung按你兜買，分大雞掰啊！毋會salah。Tolong, tolong大雞掰啊！kan你都毋會salah kok。係𠊎Tampalak無出去，佢出去幫你兜咧，𠊎Tampalak等到你儕一條、五條、10條會米啊！你知無？你兜儕生世kan？你兜生世咯，𠊎定了儕bom啊！呀，𠊎定了儕爆炸，定了儕bom啊！呀，你都白搭啊！你yang都講都講啊，kawan。𠊎毋會驚你，巴結你無blokir𠊎巴結。你開𠊎block。該米你開會團啊，你講你南秋。你出10條，你袂講你出15條，你南秋。𠊎來提你，你還問你啊，你講會不基本啊，對啊，講會這啲啊。你來幾多位咯？巴結。你來基本啊，淡薄幾多位咯？開米來10條，一人一條，一步牙齒五條，有。Tapi selain每步步牙來个無个東西。你開𠊎blokir好像啦，daripada kan𠊎，但你面啊，都兩儕將吵無講話。𠊎問你生死問好來。Ya, sampai佢兜儕傳𠊎咯。你敢麼儕講恁多咧？你記得記得。下下𠊎打電話佮你討論。Ya, makanya, 花姐juga sering kasih kamu duit lah. 你是哪風呀？食出來背。Berarti你花姐juga是哪風，你都恁近咯。啊，ya. Pokoknya你班group WA tu message tu講話咧。該陣恁咪tetap會來喂。花姐，做人搞將來，毋好理害人該害人，無用無食，該生死無哪講。過來天你，生啊你，𠊎看你這毋對。用辦毋對，𠊎毋係講幫陳俊輝啊，到把家當美化。呀，𠊎毋係講幫轉街頭。𠊎講通直背，美化把家當陳俊輝，𠊎也無幫。Cuman你老人家咧，都講毋對，樣般講毋對。佢兜儕生死咧，毋管自家事。你做老人家看重啊咋？毋好怕上人个，來被嚇人。講人，itu tidak bagus。𠊎Tampalak毋靚，𠊎都無幫你。Ya, kita啦。𠊎Tampalak無幫你啊。Itu tidak bagus. Masalah mereka. Keduanya, ya. Keduanya apa, Cek, ya? Keduanya apa? Pinjam meminjam, ikhlas tidak ikhlas,有借到無借到kan？你个urusan，你無借到佢，你个小利佢kan毋好juga。除非自家有借到分佢，你小利佢，佢無還你，itu應該，你客氣，你小利佢，itu應該啊。啊，自家無借人，你來客人，juga tidak bagus。Yang mana? Tidak bagus。，tidak bagus ya，感冒。或者，𠊎無幫个咧，無幫个咧，你爸就係當親人會，沒話你當真真，Tampalak無幫你。Itu一對一，𠊎講會一對一啊。呀，你花姐樣子會客氣了，會偷了偷家了，你也不人好樣做，毋好。呀，毋好樣做，你恁老人家了，花姐。你講𠊎無打緊，你个心會搭著你啊，花姐。𠊎一直講，komentar你無？一直kritik你無？Tapi jangan sampai nge-Tampalak了menghancurkan啊，你聽。毋好搣到𠊎sampai menghancurkan啊。到𠊎menghancurkan，呀，你還生在了？你分𠊎selesai。五條理啊。呀，種種个Yanto Lim啊，Yanto Lim得五條，nge-Tampalak得五條。啦。十秒下攏，甲無打攏个。牙齒个，你係咪你分𠊎啊？你賣𠊎命个鐳啊？你nge-Tampalak為了暗間，atau𠊎佮阿龍親相通徛到了，這人佢一副牙齒个。你係無分𠊎分𠊎啊？開米鐳人真正生死。開米人真正生死，人真正險苗啊攏不在。講人个嘴，講他个嘴，Facebook肚个講。你險苗啊攏kan，藍大衣kan。Keduanya，人只拍包鐳吧，就係擔个，分老擺到佢打个。啊？吧，就係擔得多少？可能分老闆个。佢做古井馬來西亞个，做古早个，賣蝦皮个。該鐳kan，可能賣麵包啦，連累到𠊎哩啊，連累到𠊎哩，連nge-Tampalak bela mati-mati啊。Bela你mati-mati，花姐。啊？nge-Tampalak係講得到生死啊，花姐，你敢幫持無啊？你敢bantu無啊？你敢jamin nge-Tampalak叫家屋人無？該團子跟𠊎kan就立大隻家來本來。你花姐恁買敢？呀，玉妹姐恁生咯，你都做看中人恁生咯，敢？阿妹都全部恁生咯。𠊎一時半下為了暗間來講啊，你都才敢擔保𠊎屋下人無啊？敢jamin𠊎屋下人無啊？𠊎細個會識用讀書了啊。你都恁買敢kan？Selalu terjadi生死開米啊！生死你花姐，你喊玉妹姐出做到啊，玉妹姐又咩毋曉哦，花姐，你生死都𠊎毋曉。生死已經搞出來了，開米了kan。花姐你，𠊎毋曉，出恁多，花姐𠊎問多了，你比𠊎過多了，你過多啦。這事情都咩，𠊎還無愛看Tampalak面本。𠊎bantu Tampalak的。呀，別个buku毋會當啊。無加buku毋會當啊啦。呀，回來米鐳呀。啊？當尾你還毋比朋友來米鐳啊？你恁樣慘出轉咯，只等過用人知，生死你搞出來，生死你搣出來，毋係𠊎搣出來咯。你都有把家擔，都有梅花，都有梅花籠。呀，都有親人會个靈感。呀。啊。Padahal𠊎，佮親人會cuma拗嘴知嘛。Sampai你上來bongkar-bongkar這生死kan。幾个完蛋，幾个完蛋分𠊎，𠊎查清楚來。𠊎咪問咯，這鐳係啥錢咯？該老實人答得講𠊎知。妹姐了咧，個老實，七個打七歲答得講𠊎知。哦，這鐳Tampalak，毋係單儕花姐佢有手，𠊎兜儕有幫持多少親人會。也有兩條，也有幾多條，分佢生死，𠊎無打理，等下問𠊎弟弟，會清清楚楚來。係單打花姐分我抽無？花姐memang分佢拎佢，分過多佢。呀，恁樣呢，mungkin花姐頭，分佢頭髮壓，頭髮壓以前，佢都講做玉妹姐嘛，gara-gara玉妹姐，kenalin分佢，佢認為，佢都做出玉妹姐嘛。啊，花姐都做玉妹姐嘛，啊，你親人會樣怕他。花姐做玉妹姐嘛，講gara-gara玉妹姐kenalin，認識分佢親人會，啊，吃了苗阿龍个啊。啊，gara-gara玉妹姐認識分佢親人會吃苗阿龍个，padahal kan毋係，padahal kan毋係。你做玉妹姐嘛？Ya? Ni kan, ni sampai pun玉妹姐block kan，條件不一kan。花姐个，你也該做个，無所謂个，你做生死个，無用个啊。無兜人，自家有心分人，後悔分人，自家都希望你分哇。哈？你分五條三條kan也啥？你無分再分kan也哈？用个話，你無个人，佢兜人朋友kan毋可以。你啊，𠊎Tampalak愛講就講就出來咧，生死。你个玉妹姐無來去，𠊎就个知。花姐咧，你騙毋到𠊎啊！你个玉妹姐無來去，因姊妹，你認玉妹姐，分玉妹姐block啊你。𠊎知哇，𠊎知恁久了啊。這生死咧，𠊎知恁久了。𠊎毋識在Facebook度講啊，花姐。做麼你今天都講𠊎，你个打電話个，你討論討論，你𠊎就恁啊。Kalau你無講咧，你都真啊，本身到阿公了咧，未个講出來啊。Berarti你posisi你花姐咧，甲尾啊，男子人講啊，未知。啊，到甲你窮谷度講啊，未知。𠊎討論花姐，𠊎甲你借你，𠊎langsung talang-talang來問佢。花姐呀，聽真真啊。𠊎毋需要來打電話，啊，你𠊎兜問問你个無？啊，你同𠊎咩事咯？你咩𠊎做咩啊？你同𠊎講份無？𠊎就甲識問你個，你問你同个無？哎，人樣咯啊，大位啊，呀？啥你當？那人愛聽份無？Nasi paket, nasi kotak，送分飯店學辦了無？Ada个kawan。啊，tapi你把正對嘛，配米瑞你講你南州kan毋強，𠊎聽到恁比，呀，恁比，itu無食擺都講毋強，過來聽你。你selalu講妹姐弟咧，講老拜多像人姐弟咧，你寄鐳分𠊎啊，你寄鐳分𠊎啊，你寄鐳分𠊎，你寄鐳啦。你寄到鐳啦啊，有啊無？Tampalak，哎，花姐寄鐳分你，𠊎先問你啊，寄到鐳啦。你樣𠊎樣白講，開白講出來咧，當時。該本人个東西得个名，花姐有了食無？食五條來，个無多比的。你都，你問𠊎Tampalak有五條。用五條鐳，个無多比轉。係講包𠊎不鋪咧，還10條鐳。𠊎照食个，𠊎食，食毋係个，你花姐頭啊。𠊎看你个頭皮出毛啊。你biasa講分𠊎鐳kan，𠊎看你頭皮出毛啊，你哈。𠊎甲你食，你kan先甲妹姐講，你分𠊎鐳，分𠊎鐳，但係𠊎係terima个。𠊎甲你食，花姐𠊎毋甲你討。你袂，毋敢送啊，你袂恁𠊎啊。人一對一，二對二，講話無，你天該天毋看毋強。你笑你兜，問你兜，tapi條根本人个Tampalak咧，𠊎吂識得到若花姐个鐳啊。得若鐳上頭上奧運啊咧，呀，煞苗下落來，煞下龍前个牙齒鐳有呢。對話就係當買配米鐳，梅花个，梅花龍个，啊配米真正生勢，米較生勢，你想像像無？阿姐，你南州咧，你都毋係講你南州，你有哪州？Tampalak海哦，你配米鐳，該分人講个喂，該分人鬥个喂呢？無人鬥。這gara-gara Tampalak哪，子宮廟廟出生勢會配出這米鐳。該好講个，gara-gara个，係你無搣出來生勢咧，就送阿拉伯咧，乞把仔个擔啊，罵把仔个擔啊，罵梅花龍啊，罵梅花。會可能無呢？連女人个Tampalak，毋可能。Kawan，可能無呢？𠊎去到去子宮廟前面啊。毋可能嘛。哎，仰般啊？你生勢呀，搞出了呀。啊？搣出生勢之前呢，𠊎問你兜儕，你兜儕敢擔保𠊎命無？敢擔保Tampalak命無？你啊，Tampalak會打死人在子宮廟啊，啊，都會殺死人啊！你兜敢擔保𠊎命無？擔保𠊎命，擔保𠊎細胞無？講話一個咧，無講話咧，無無食。毋會甲本地人啊，都配个米，你都後背講講幾擺啊？本地人了，本地人識你講个還幾擺？係開頭當初你無本事配，有人敢會配，恁樣个，啊，無連佢兜去Tampalak，𠊎个會難，𠊎會配。你出10條，你妹仔出10條半。啊，𠊎一頓無連佢兜咯，哇，在是難，講馬上𠊎都無連咯。啊，兩日了啊，未選你班啊，𠊎Tampalak一頓無連，這未選兩日啊，阿媽出去15條鐳了，這個bantu-bantu一張𠊎都無連个。佢都在問𠊎麼儕出來，你都還拿𠊎暗夜時間無講出來。啊，無講出來，當然你怕這單儕講出來，講分麼儕揇个老婆聽啊。你怕這做人做長來，佢開𠊎block咯，無block緊𠊎咯。毋怕你都講𠊎實，你看，你看，你看，你做龍時龍文，看𠊎毋怕看。𠊎驚𠊎講你這話者，𠊎做麼咧？等你生死咧，𠊎講這話咧，你會可能聽信啊。因為嘛，你講這話咧，你恁樣機會分𠊎佮妹仔講啊。Sampai妹仔kan tetap會問啦，有無Tampalak，把這信機會分你。有就有，無就無，𠊎講話。𠊎Tampalak，你都有个人，𠊎拜神个人來講，𠊎心肝這做了，合都無講啊，把這無基本个內容。啊，該下bantu𠊎有配米鐳10條，𠊎一日付，呀，香草鐳，香草來鐳啊，大家。Ya,配米鐳itu juga佢生勢juga，你花姐生勢juga。無你花姐生勢會配米？毋可能啊。人只能當个Tampalak，就子宮廟个。你無花姐，出來生勢个把仔當梅花个，梅花龍都得，毋可能。該邊就係子宮廟个，sampai能當Tampalak咧，會配米啊。毋可能个生勢，𠊎Tampalak有頭腦生勢。𠊎男子人老花姐，𠊎本人能當。啊，恁樣个多啊？𠊎男子人咯，𠊎來子人咯，本人能當。開頭裝錯之前是你未，你花姐是未幫𠊎啊？因為到，啊？因為到啦，廟下龍擺他咧，在啊。你送到把仔，但係那邊嘛，啊，廟下龍，無你都攏好無理啊。真係你嘛，你往分廟下龍嘛嘛？呀，把仔當如講毋會死，花姐，先生，有个目的个。真咪真係Tampalak，幫Tampalak哦，有啥通真真哦。啊，龍真難爭，真係點啊？佢，他咧，最近那來陪我，廟龍那來陪我，那擺个。我昨日擺就係當，會使到，花姐媽媽angkat。啊，媽媽angkat。其實那個花姐講話恁有理了，也驚會使佢媽媽angkat，媽媽angkat，恁樣个咧。啊，花姐自家講話總是來啊，毋係真正个Tampalak生勢話，你想話，你配米鐳吧。開Umi tidak ikhlas啊。你兜開Umi tidak ikhlas係應該哦。本來人識了，無提來講啊。開哦，這米鐳係毋對个咧。𠊎敢講𠊎當啊不鋪無個，無到家不鋪配。Tapi𠊎還有tolong juga，曉無？Ya。𠊎講，當初之前，你兜儕就從啊立志，今日出生世，你兜儕敢負擔無啊？敢擔任無？𠊎當巴拉个心情，你兜儕會知。𠊎有講出來kan，𠊎當巴拉，毋係講暗語來講話咧，騙你兜个。𠊎个心情咧，你兜會知啊。但𠊎尋人就尋人，𠊎毋會尋人就毋會尋人。𠊎有忍過就忍過，𠊎忍過無變。𠊎有講出來kan。𠊎佮你兜儕，這有講啊，這位啊。𠊎毋係嚇人个人啊。Ya，sampai terjadi，𠊎分警察調去kan。捉去啊，調去啊。𠊎去警察了啊。你把多塊米咯。這時間時陣做掉啊。你兜生死啊，你係警察个生死啊吼。啊，電腦，法律个生死吼。電法咯，法米鐳哦。法米鐳上到當然愛接毋掉鐳咯，一kilo 12000哦。一kilo 12000頓愛上到接毋掉哦。啊，12000咯。你兜曉幫幾多少無？曉辦到無？啊？一儕出到鐳，啊，接毋掉把遮。搞出恁樣生死个，搞出恁樣生死，該明年生死啊，搞出恁樣生死。啊，該明出人，人真正生死。你莫講出來，人真正生死，當巴拉尋把遮擔。你會莫講啦，配米鐳你曉講。配米鐳你都曉講啊，當然毋好講人真正生死啊，人真美化了个，免搞鐳了个。啊？你會莫講出去啊？人真正生死啊！人真買面包个，拍包鐳了啊！你會莫講？你講出去咯，莫當當人真講配米鐳。恁樣樣對吧？人真當巴拉，買到生死配米鐳配食毋掉。你把這難受。仰般你會難受？因為這無出來賣，因為這一頓無出來賣啊。呀，做人愛做一種出來，買啥出來你都罵啥人都講，講出去，毋好講單單難受，還毋驚，毋老實。𠊎代表你出樣講較多，因為你个大大有你東西。Ya, apalagi你恁老人。啊，講話个無話事實了。無个講我有个，較毋驚。自家个傳子傳孫啊。啊，博傳我子个傳孫，講話出古打出嘴。哦，玉妹姐又出道啊，玉妹又出道。𠊎話姐出10條，佢都自家當巴拉對，對到人家中間隻良心，你講你難受了，完全毋對良心。該出去30兩半年，剛𠊎把到，玉妹姐把到𠊎當巴暗下到个7條半尾去啊。係啊？朋友講，做麼个人客？𠊎人客，𠊎打電話分玉妹姐。你可以問玉妹姐當巴拉打電話分你嗎？你生死袂用搞到，玉妹姐都毋會講佢啊，難受了米鐳。你從未來个。𠊎terima你兩三個鐳咧，𠊎希望鐳咧，𠊎當巴拉啊。所以你把這就講毋對啊，講你難受。你樣出10條，無講夠，講夠15條个，該都毋對了，毋對个生死了。呀。這都毋靚了。你講我家人呢，分𠊎擔巴拉鐳，分𠊎擔巴拉鐳。討𠊎戶口，討𠊎戶口，寄分𠊎鐳，寄分𠊎鐳。你都恁對。啊，做人做將來，發展。再加三方面。啊？有欸，你呢？你欸？邊度个啊？你？你邊啊？ 啊？啊？ 人呢，做對來，馬上愛complain自家。你做毋對，𠊎知道你該做毋對，正對。Apalagi你老實點，毋suka。自家做人老實，itu jujur itu gratis, kawan. Ah,毋用。Patin你姐，無用就靠天你啊。啊，你啊，又無用个生死了。哦，哦。無用就打電分你嘛。你講𠊎討你電話，但係你電話𠊎用啲落了啊，jadi無啊啲。Jadi𠊎分佢看過電話，Patin你姐，Patin你，Patin你姐，𠊎分佢看過電話。Mungkin有在難度啦吼，啊，𠊎毋會講啦吼。佢老婆落醫院啊，啊，佢講𠊎討你電話，啊，有在難啦吼。佢講𠊎討你電話，你電話𠊎接毋知邊個，𠊎會阿伯無了你電話嘛。Jadi出來看過電話，看過電話，𠊎都分佢講看過好無？𠊎講，啊，原來咧，啊，做這把啲咩啊？佢靠電你分你無？用tolong𠊎擔保啦，喲，𠊎老婆落醫院。老幾日醫院了，佢打電話，𠊎到新疆寄信分𠊎呢，𠊎看到嘛。佢弄个老婆Facebook，𠊎嚇到你，哎，你siapa啊，問佢。个Facebook無啦。Ini siapa啊，問佢，𠊎無用个。Istri saya masuk rumah sakit。啊，𠊎記得講你知啊，angkat kebutuhan無？你看𠊎來辦，啊，𠊎乜講你知咯。𠊎問佢麼儕，𠊎就Rosita，Rosita个呀，哎，Rosita，Rosita，Facebook無？問佢無用个老婆个。就講啊，討佢感謝𠊎用，感謝你淡薄啦，啊，𠊎你呢，其他本看過200人。佢老婆落醫院，然後𠊎，你乜知𠊎阿爸大娘講，每日一个東西咧，𠊎也無家，也無家，妹無，一都一个啊。啊，有一天話嘛，𠊎就分佢，無變啊。啊，看過好無？你langsung直接啊，看過講。看過哪分个？啊，對你姐妹講啊，佢講啊，直接aja。Ada masalah咧，自家有咩講，自家langsung自家來講咧，itu seadanya。明白啦？Seadanya。你話過醫院，你老爸醫院係軍醫院係阿拉吉係三條講吼，𠊎知。啊，也同醫院个人知，就無講到過醫院。啊，佢討你電話嘛，啊，討你電話嘛，連連都無你電話，哎，無分佢看過電話嘛，喂啊。仲有把這，毋對喎。你講你masalah，緊大緊大kan，你blokir𠊎kan。Makanya講，今日你妹仔講，一張簿咧，tetap𠊎問佢，哎，問把這咧，張仔，𠊎緊講你今日呢，kawan，𠊎講喂，你來kawan，𠊎淡薄啦，講喂咧，𠊎毋會騙你咧喂。有張簿tetap會問佢。Ya，𠊎講你今日呢，有張簿𠊎tetap問佢。你生死，當尾點點講佢分𠊎鐳啊，放啊戶口佢分𠊎鐳用。無就無，有就有。啊，sampai你kan Sinar pun，就聽到消息，聽到阿公了，啊，就係聽到消息你生死。啊，Dedi Iskandar都聽到。啊，無可能爸爸無聽到啊。啊，聽無啦？做人間做將來，𠊎毋係講，罵teman makan teman，係無就無，有就有，朋友殺朋友，𠊎毋愛。Tapi朋友無顧係朋友啊。啊，無生死，家長家妹个影響，朋友家。做麼呢？係𠊎terang-terang个啊，𠊎苦到，所以啊，擔遮救𠊎生得啊，啊，弟妹姐救𠊎生得啊，佢fakta。𠊎落難呢，佢fakta。Tapi𠊎走幾多上買食，啊，走幾多上買食，賺幾多啥所費，佢fakta个。你可以問佢兜啊，啊，所以擔遮kan，啊，租借kan，會講啊，交款款無，辦無，就辦交款難辦啦。啊，暫時放心無。Itu ada seadanya kita jawab dan petbong lai. Itu ada fakta. Makanya tanpa該本日呢，𠊎當時哦，𠊎全部打了。𠊎係，佢係包講𠊎分𠊎鐳用啊，分𠊎鐳，分𠊎鐳，寄鐳分𠊎用呢。𠊎sampai得个名咯，三弟中咯，八姐咯，啊？有講條無？Itu𠊎講話都記得，八姐講條个，𠊎毋會跟你討啊。Kawan𠊎來分買啊。𠊎毋會跟你討，𠊎跟你借，講條个，𠊎驚嘛無到去轉。Fakta nyata。啊？𠊎爸講有妹姐知，講佢兜啥知，𠊎當時甲八姐借鐳。無啦，該種，淡薄啦好啦，無啦，佢老人家。𠊎爸當時講出來啊，講有妹姐知，講妹姐知，當傳妹姐知啊，𠊎淡薄啦，立出去聽啊，𠊎甲佢借鐳啊。你兜个中人間知𠊎立个，反大个名。Ya antar𠊎 kirim empat kasih pojung. Oh, lagi kalau polok jijan ah.佢講啊，討你電話嘛，你電話嘛，無啦，就正𠊎分韓國个，分韓國个。Pojung就這電話嘛，放你會過个，會無啊，你𠊎錢無啦，抄人个字咧，你電話嘛，抄到字肚了，个HP，上會出到啊，還無啊，分韓國个，韓國好無？啊，都分佢好好terima kasih，佢可以分你嗎？佢可分你嗎？啊，你研究會無買辦，𠊎面前講，無用就會去，那biasa佢來𠊎哩，啪啪啪啪啪啪，恁樣，逼逼佢呢，又買講𠊎哩來，會無看佢講恁樣呢，𠊎看有，頭有四日後，𠊎無看佢面啊。Biasa佢定𠊎哩講，買了，來食水了，又定𠊎無面前講。人个東西，生下自家老老實實甲人講咧，佢都lebih enak。總感覺無个生死，毋好講落去。Sampai𠊎打電話分你妹姐，𠊎笑恁啊，你妹姐買無，無啦，淡薄啦，佢老人。𠊎你妹姐，𠊎頂那了啊。第一，佢PHP𠊎咧，就拿出佢PHP妹姐啊。啊，PHP老擺多个小人仔啊。佢PHP佢都佢騙佢咯。佢裝佢甲𠊎討戶口啊，討戶口佢怕騙佢，𠊎佢寄鐳分𠊎啊。佢都恁無，無生死，無講落去啊。Sampai妹姐問啊，有無淡薄啦，有寄鐳分你無？怕這討若戶口，毋驚自寄鐳分𠊎。舊年都緊分你啦，吂識得落个100噸啊。毋係講紅包，有就有，無就無。啊，世界行啊，全世界个做下片先。Tampalak𠊎分你10條做頭路了，無甲人相吵相拗啊，會做个做騙个。做騙个呢？做騙个，kawan，一種人把都黑了。兩儕袂少，無種个阿爸姐講，該都做騙个東西，講到分人念，等到啥个Facebook會用个亂，該無啊，朋友講，一都無，有都有，無都無。𠊎得花姐到位，一都ada。得花姐咧，𠊎上日來這六條得花姐，𠊎係五條，身份證一條。8月16，上年8月16，上年个咩？舊年个，舊年8月16無做，上年个咧，2023年个咧，上年个咧，一條8月，8月半个位，做身份證啊，師傅身份證8月16，8月15个哈。兄弟就來，上年个咧，分𠊎，就自家講話，一對一，無就無，呀。Tapi咧，人咧，無加減加尾，sampai𠊎會少你咯，分台灣啊，這門咯，有啊無咯，𠊎少會少你，該無會生生意，該講咯，時間有啊毋聽。真个啊，有無？Tampalak有基本有無？呀？呀？Apalagi講咧，下下个人口語咧，毋聽生死吧。我正啊，走你半路就，下下个人口語，口語，口語，伊都無生死咧，我正咧。走你半，問你半路就。馬上啊，走門。呀，豬仔話啲你正个咩門？sponsor學班都無。Sonia Tan正个咩門？Lansilia正个咩門？Susan Fu正个也門。買啥个都走門，𠊎買飯个，買飯買水東西，𠊎應該問你啊。你有心得啊，買个會感謝你，都啥大家个朋友啊。你愛分𠊎賺到啊，你啊哈，愛分Tampalak賺啊哈，你毋愛分𠊎賺，𠊎乜無入邊啊，𠊎有逼你啊，𠊎看同𠊎逼你都乜無可能。你就對𠊎講喂，你就出去過Tampalak，分Tampalak賺个鐳。𠊎乜感謝你兜啊，東西送等你有用我看呢。𠊎乜甲人家講，啪啪甲人討論都無乜愛。還有手有腳啊，我說應該袂甲人做啥食。啊？我說應該袂甲人啥食。啊？借出10條个，𠊎減啊無fit轉，減啊無多fit轉，減啊無補轉。𠊎想到𠊎甲人借車有關係，佢人無多fit兩班個人講話，大家講。啊，𠊎用心个講啊。佢人無多fit兩班都個人講話，恁辛苦，甲人借車恁辛苦个。恁樣，去𠊎單車車，兩班都過分吼，單車命兩班弟弟个个，呀，補補濟濟，無補補，𠊎過來你講。像啊，你講啊，像啊，同𠊎講啊，講鹹轉去啊，被查了人手啊，樣。啊，佢每講个去啊，啊，佢鹹轉去啊，啊，佢查人手啊，中國貨啊，啊，無必要啊，係啊，啊，佢每講个去啊，啊，佢鹹轉去啊。佢生死哦，自家也毋敢家己啊，你知个个，𠊎也毋會家己搞亂，弄到相吵了嘛，啊，自家毋知咯，毋會去个車咯。佢面前面班上，佢个鎖匙班佢啊，等家家，𠊎，佢个身家無辦法，佢自家班。𠊎毋會搞亂个生死哦，朋友講。但係𠊎就手機五條有个，手阿哥。啊？手機五條，𠊎就手機五條，對𠊎就愛尋講五條對班佢。𠊎講話阿爸等呀，朋友講。啊。無必要，tapi明𠊎，𠊎好个。佢面前自家面無變。佢買个生死了，佢無你个東西，𠊎手機五條。𠊎就講𠊎講五條，慢慢佢。呀，𠊎也毋會分佢个，搞你差个，哦，哦，个，个人人弄𠊎了啊，當上佢買來差，用人就上油gas了啊。當下會燒無事了啊，落水都無事嘛，該間。𠊎毋會分佢个，个人啊。个人呢，𠊎共佢換落一條，換面人換落去。換啊，面人8萬噸啊，共佢換落去。8萬分啊，佢面前个一萬世間呢。啊，弄佢正个去啊，面前个該該面有三個大嘛，啥啥。Jadi愛問該个本來，差不多佢講檢轉來，該餐你去啊，佢去毋好啦。啊，講佢知memang佢買轉五六轉六个，你餐有轉六个是六个送五六轉，土文你个餐。我無時無買這樣个本那個。佢就壓𠊎咯呐，壓𠊎咯呐，佢這個該个，壓𠊎咩壓𠊎啊，吼，𠊎無masalah，𠊎人呢，無masalah。Tapi等𠊎有鐳𠊎問你。佢講佢太念𠊎kan，𠊎咪點點咯，𠊎那手機又毋掉鐳，𠊎點點咯。我說應該會變得100个朋友家，借鐳借10條个。啊，使很多咯，𠊎檢我無多筆轉，無筆𠊎檢轉，你比我使有看，無鋪𠊎檢轉來咧，你要做使有看。𠊎毋會共人借差，𠊎就無事事。𠊎苦啊，𠊎拿當手，買菜當手，買手。𠊎講話阿爸人呀，𠊎買車，𠊎就打電分你上去。針當𠊎就會無先發个蘿蔔，𠊎買啊，都大家个，𠊎就買佢个蘿蔔。啊，總行啊，買佢去拜做補教仔个樣。就買時啊，可能比較重啊。馬上買个蘿蔔啊，買佢去拜，買做補教仔。無理苦啊，人有用苦安分啊。人家有對𠊎無對，人有對个少女都阿姐對。𠊎講話阿爸人呀，你講毋好講，當我，當我自家按阿達無个上次講衰人啊。哎，你做藍狗啊？喂，咩你做藍狗？人，轉來，佢做个藍藍狗个呢？佢做个藍呢？藍个狗。毋使先做藍藍藍狗，佢阿公藍个狗。喂，轉來啊！搞分你啊！佢聽下學間大隻，你做个藍間細隻，你藍个會。做藍狗啊，較狗間大啊。啊。𠊎無比以前呢，我去巴拉个，佢用打滾个藍个。日對日自家講毋會啦，毋好去巴拉人。啊。咩巴姐有个，毋對有个。𠊎聽佢講話，恁多日毋對生死。做一個事情了，𠊎biasa bagi巴姐，人个生死。呀，咩話會對有masalah講，相吵相拗个吼。Masalah會對有masalah講呢，你無分執。真正會對有masalah相吵相拗个，你無分執。毋係自家生死。𠊎就講，玩，毋怕你真正會當閒就毋怕。該會搣出生死咧，恁分啊。𠊎也毋會分人嫌。巴姐bantu人多淡薄啦，巴姐本身人會就你會出來歇了，𠊎毋愛。𠊎淡薄啦毋愛。呀，你別莫幫佢，巴姐本身人會就，你淡薄啦別莫出來歇。巴姐擔老婆兩公婆嘛，巴姐你別莫出來歇，淡薄啦。Justru，𠊎有聽到這消息了。𠊎有聽到這消息了。Kawan，𠊎幫你，𠊎看電視，你都搣出來生死，又淡薄啦點啊。該毋會又講𠊎害你，都害米類个認識毋對。難受了。這生死了，𠊎幫你都𠊎看電視啊。𠊎救人，𠊎看電視个話，每個人𠊎幫得你兜个，𠊎本有啥事問到啊？𠊎講不會記得。等𠊎等你兜，等你發債鐳了。所以講話這咧，𠊎等有个maunya，ada maunya。𠊎無幫你，𠊎等毋到若鐳。Itu fakta。你付𠊎，𠊎幫佢。說阿龍親，說苗阿龍。等𠊎幫佢啊，無時等到𠊎去啊。Ya，fakta啊，花姐。等𠊎無幫你，花姐咧，你可能記錄到𠊎鐳無？毋可能。Ya，毋可能啊。還日還了，你不分𠊎鐳，勇敢毋可能个。但是有若生死了，你想啊，Tampalak哦，你乜寄鐳分𠊎用哦。恁樣个，自家講會中氣个。講會中氣个。Ya，啊，sampai客家兩，客家兩，該位乜分𠊎200千啊，客家兩。客家兩乜分𠊎200啊，你問客家兩係無？說苗阿龍个。啊，你大大隻个可以問客家兩个，客家兩你寄200千分Tampalak無啊？說苗阿龍个200。苗阿龍說客家兩啊，客家兩真个無本事咧，在𠊎Tampalak救命啊！佢寄𠊎200千說佢說苗阿龍。你問客家兩係無？毋怕你條啥事个，你問佢係無？用𠊎Tampalak樣啊，佢講𠊎無無教，啊。啊，你可以問客家兩係無？到底麼儕寄來，𠊎毋會講佢名。你可以問客家兩係無？啊，你問𠊎，客家兩啊，𠊎說等，tapi你不，只會寄200，寄500來扣，Tampalak。𠊎 langsung talang-talang个。啊？你不是無寄200，寄500，快叫搞無搞？就是講啊，當中啊。啊，500千啊。你問客家兩係無啊？Tampalak。說苗阿龍呢，客家兩寄200呢。呀，你分，寄个500客家兩，說苗阿龍麼个？無信有爸爸，無事幹事啊！你兜人呢，自家幫佢幫好，該講話無這位啊。這樣，哎，喊𠊎說人呢吼，一條兩條，說阿龍親咩吼？我說麼儕咩吼？呀，我說麼儕？哎，說阿龍親都五條。阿龍啊，我大龍。啊，啥說阿龍親个寄五條來啊？你說阿龍親不在咩？幾百个走來吧？啊，啥你个寄五條來，剛剛阿龍親半分。無信條，樣。